హాయ్ హలో నమస్తే వెల్కమ్ టు హవిలాస్ కిచెన్. ఈరోజు మీరు నేర్చుకోబోయేది ఎంతో రుచికరమైన కీమా పరాతా రెసిపీ. ముందుగా దీనికి కావలసిన పదార్థాలు అలాగే తయారు చేసుకునే విధానం తెలుసుకుందాం. chopped ఆనియన్స్, కొరియాండర్ పౌడర్, సాల్ట్, గరం మసాలా, క్యూమిన్ పౌడర్, టమాటోస్, కీమా, రెడ్ చిల్లీ పౌడర్, టర్మరిక్ పౌడర్, ఆయిల్, చపాతీ ఫ్లోర్. ముందుగా చపాతీ ఫ్లోర్ తీసుకుని ఇందులో సరిపడినంత సాల్ట్ వేసుకుని అలాగే కాస్తంత ఆయిల్ కూడా వేసి బాగా మిక్స్ చేసుకుందాం. ఇందులో ఇప్పుడు వాటర్ వేసి దీన్ని చపాతీ ముద్దలా కలుపుకుని పక్కన పెట్టుకోవాలండి. కొంచెం కొంచెం వాటర్ వేసుకుంటూ కలుపుకుంటూ ఉండాలి. మరి కాస్త వాటర్ యాడ్ చేసుకుని ఈ విధంగా కలుపుకుని దీన్ని ఒక అరగంట పాటు నానబెట్టి పక్కన పెట్టి ఉంచుకోవాలి. అలాగే అల్లం వెల్లుల్లి పేస్ట్, ఇప్పుడు ప్యాన్ పెట్టి ప్యాన్లో సరిపోయినంత ఆయిల్ వేసుకుని ఆయిల్లో ముందుగా చాప్ చేసి పెట్టుకున్న ఆనియన్స్ని యాడ్ చేసుకోవాలి. ఆనియన్స్లో కాస్త సాల్ట్ వేస్తే ఆనియన్స్లో ఉన్న ఎక్స్ట్రా వాటర్ అంతా బయటకు వచ్చి ఆనియన్స్ బాగా కుక్ అవుతాయి. అలాగే మనం కాస్తంత టర్మరిక్ పౌడర్ని కూడా యాడ్ చేసుకుంటున్నాం. ఇప్పుడు వీటిని గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఆనియన్స్ అన్నీ కూడా బాగా ఫ్రై అవ్వాలండి. అప్పుడు మాత్రమే కర్రీ మంచి టేస్ట్గా ఉంటుంది. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ జింజర్ అండ్ గార్లిక్ పేస్ట్ని యాడ్ చేసుకుంటున్నాం. జింజర్ అండ్ గార్లిక్ పేస్ట్ రా స్మెల్ పోయేంత వరకు ఫ్రై చేసుకోవాలి. బాగా ఫ్రై అయింది. ఇప్పుడు ఇందులో ముందుగా కట్ చేసి పెట్టుకున్న టమాటోస్ని కూడా యాడ్ చేసుకోవాలి. టమాటోస్ అన్నీ కూడా సాఫ్ట్ అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. చూసారు కదండి, టమాటోస్ అన్నీ బాగా స్మూత్గా అయ్యాయి. ఇప్పుడు ఇందులో మనం కీమాను యాడ్ చేసుకుంటున్నాం. కీమాలో ఎక్సెస్ వాటర్ ఏమీ లేకుండా గట్టిగా పిండి పక్కన పెట్టుకుని ఉంచుకోవాలండి. అప్పుడు మాత్రమే కర్రీ మంచి టేస్ట్గా వస్తుంది. చూసారు కదా, ఇందులో అసలు వాటర్ అయితే ఏమీ లేదు. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్, అలాగే 1 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్, 1/2 టేబుల్ స్పూన్ క్యూమిన్ పౌడర్, అలాగే 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసి వీటిని బాగా ఫ్రై చేసుకోవాలి. చూసారు కదండి, ఈ విధంగా 5 నిమిషాల పాటు ఫ్రై చేసుకుని దీనిపైన మూత పెట్టి కుక్ అవ్వనివ్వాలి. చూసారు కదా, కర్రీ అంతా ఎంతో బాగా తయారైంది. ఇప్పుడు దీన్ని మనం ఒక ప్లేట్లోనికి తీసుకుందాం. కర్రీ అంతా మంచిగా పొడి పొడిగా బాగా కుక్ అయిందండి. నేను ఒక ప్లేట్లోకి తీసుకుని పక్కన పెట్టుకుని ఇప్పుడు చపాతీ పీటపై ఫ్లోర్ వేసుకుని ముందుగా చేసి పెట్టుకున్న చపాతీ ముద్దను చపాతీలాగా ఒత్తుకోవాలి. ఈ విధంగా ఒత్తుకున్న దీని మధ్యలో ముందుగా తయారు చేసి పెట్టుకున్న కీమాను పెట్టాలి. ఇప్పుడు అన్ని సైడ్స్ను కూడా ఈ విధంగా ఒకదానిపై ఒకటి పెడుతూ
మూసివేయాలి. ఈ విధంగా చక్కగా మూయాలి, లేదంటే కర్రీ బయటకు వచ్చి చపాతీ పాడయ్యే అవకాశం ఉంది. కాబట్టి ఈ విధంగా తయారు చేసి పెట్టుకోవాలి. ఈ పరోటాను ఇప్పుడు 2 సైడ్లో బాగా కాల్చుకోవాలి. చాలామంది మైదా ఫ్లోర్తో చేస్తారండి, కానీ చపాతీ ఫ్లోర్తో చేసుకోవడం హెల్త్కి చాలా మంచిది. దీన్ని 2 సైడ్స్ బాగా రోస్ట్ చేసుకోవాలి. చూసారు కదండి, కీమా పరోటా రెడీ అయింది. దీన్ని ఇప్పుడు ఒక ప్లేట్లోనికి తీసుకున్నాం. దీన్ని టమాటో సాస్తో తింటే చాలా బాగుంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో. లైక్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. ప్లీజ్ ఫాలో us on Facebook, Havilah Alja Kitchens. Thank you.